వాళ్ళు ఫీల్డ్ దాకా తీసుకుని ఇళ్ళ పోవచ్చు. అంత తప్ప ఏంది లేదు. కాబట్టి మీరు కూడా కింది స్థాయిలో ఈఆర్ఓ గ్రామాల్లో తిరగండి. రైతు ఏ పంట పెట్టాడో అతనికి గిట్టుబాటు ఎంత ఉంది, కాయగూరలు ఏం పోతున్నాయి. ఈ పొద్దు రైతులు టమాటో పెట్టి ఈ పొద్దు బజార్లు పెట్టారు. ఒకనాడు 150 రూపాయలు రైతు ముందుకు పోతే అమెరికాల మీద ఇప్పుడు వీళ్ళు నాయకులు చెప్పొచ్చు కదా, అధికారులు చెప్పొచ్చు కదా. రైతు పోతుంది ఈ పొద్దు ఎకరానికి 40,000 పెట్టుబడి ఇస్తాము, మీరు మళ్ళీ ఇంకో పంట పెట్టుకొని చెప్పొచ్చు కదా. అదే గ్రామాల్లో తిరిగి ఈ పొద్దు చెనిక్కాయలు ఇచ్చేది అవన్నీ కూడా మీరు కూడా అధికారులు వచ్చి సచివాలయాల కాడికి వచ్చి కూర్చొని పొలంలో భార్య భర్తలు కష్టం చేసి వాళ్ళు ఏడ్చుకుంటూ బతుకుతా అంటే వాళ్ళ పిల్లలు చదివించుకోలేక రైతుల అప్పులు వెంటనే రైతుల అప్పులు వెంటనే రైతు అప్పులు వెంటనే రైతు అప్పులు వెంటనే రైతుల అప్పులను అన్ని చేయాలి. రైతుల అప్పులను వెంటనే చేయాలి. రైతుల అప్పులను వెంటనే ప్రకటించాలి. అనంతపురం జిల్లాని కరువు జిల్లాగా వెంటనే ప్రకటించాలి. అనంతపురం జిల్లాని కరువు జిల్లాగా వెంటనే చర్చించాలి. అసెంబ్లీలో అనంతపురం జిల్లా కరువు పైన వెంటనే చర్చించాలి. అసెంబ్లీలో కరువు జిల్లా పరిస్థితులు వెంటనే చర్చించాలి. అడిగితే తప్ప అంతే కాబట్టి మొత్తం అంతా మా రిపోర్ట్స్ పోతాయి. రైన్ఫాల్ ఎంత ఉంది అనంతపురం జిల్లాకి కరువు జిల్లాకి అంటే తర్వాత రైతులకు ఎవరితే మరి పంటలు వేరుశనగకు 30,000 రూపాయలు ఎకరాకి వర్షం పడుతుంది. అమలు వర్షాంతం కరువు పడాల్సిందే, అదుల్లో పడలేదు. నుంచి అయితే రిపోర్ట్స్ ప్రతి నెల పోతాయి. మా రిప్రజెంటేషన్ మరి ధర్నా కార్యక్రమంలో హాజరైనటువంటి ఆంధ్రప్రదేశ్ రైతు సంఘం జిల్లా ఆర్గనైజింగ్ కార్యదర్శి వన్నారెడ్డి గారు, రైతు సంఘం నాయకులు గోవింద్ నాయక్ గారు, శ్రీరాములు గారు, ఎర్రపోతన్న గారు, నారపరెడ్డి గారు, అదేవిధంగా సిపిఐ నాయకులు, ఇక్కడ హాజరైన రైతు సంఘం నాయకులందరూ కూడా పేరు పేరున అభినందనలు తెలియజేస్తూ ఉన్నాం. మరి ఈవేళ ఆంధ్రప్రదేశ్ రైతు సంఘం, భారత కమ్యూనిస్ట్ పార్టీ, సిపిఐ ఆధ్వర్యంలో నిన్న ఈరోజు అనంతపురం జిల్లాలో ఉన్నటువంటి అన్ని మండల రెవెన్యూ కార్యాలయాల దగ్గర ధర్నా కార్యక్రమాలు నిర్వహిస్తూ ఉన్నాం. ఎందుకంటే ఈరోజు అనంతపురం జిల్లాలో తీవ్రమైనటువంటి వర్షాభావ పరిస్థితులు నెలకొనడం జరిగింది. గత 30 సంవత్సరాల కాలం నుంచి ఎప్పుడూ లేనటువంటి పద్ధతుల్లో అనంతపురం జిల్లాలో ఈవేళ చినుకు జాడ అనేది కనిపించేటువంటి పరిస్థితి కనిపిస్తూ ఉంది. ఇప్పుడు జూన్లో వేసినటువంటి అప్పుడు వచ్చినటువంటి అరాకొర వర్షాలకు కొంత పంట వేయడం జరిగింది. ఈవేళ అనంతపురం జిల్లాలో దాదాపు సగ భాగంలో ఈవేళ రైతులు ఎవరు కూడా పంటలు పెట్టుకోనటువంటి పరిస్థితి. ఈవేళ వ్యవసాయ శాఖ అధికారుల ప్రకారంగా అనంతపురం జిల్లాలో 4 లక్షల ఎకరాల్లో వివిధ రకాలైనటువంటి పంటలన్నీ కూడా వేరుశనగ, ఆమిదము, కంది, మొక్కజొన్న, పత్తి ఈ రకమైనటువంటి పంటలన్నీ కూడా ఇవాళ ఈ ఖరీఫ్ సీజన్లో వేయడం జరిగింది. ఎప్పుడైతే జూన్లో వర్షం వచ్చింది, మళ్ళీ ఇవాళ సెప్టెంబర్ 4వ తారీఖున కొద్దిపాటి వర్షం వచ్చింది. ఇప్పటికే దాదాపు 60-70 రోజుల పాటు వర్షం లేకపోవడం వల్ల పంట అంతా కూడా తన గర్భం అంతా కూడా కోల్పోయి పంట అంతా కూడా పూర్తిగా నేలపాలు కావడం జరిగింది. లక్షలాది రూపాయలు పెట్టినటువంటి రైతులు పెట్టుబడులన్నీ కూడా ఈవేళ భూమి పాలు అవుతూ ఉన్నాయి. అదేవిధంగా రైతు కష్టార్జితం అంతా కూడా ఈవేళ భూమి పాలు అవుతూ ఉంది. ఈ రకంగా మొత్తం అంతా కూడా అనంతపురం జిల్లాలో ఇవాళ పంటలు వేయలేనటువంటి పద్ధతుల్లో, అదేవిధంగా వేసినటువంటి పంటలన్నీ కూడా ఎండిపోయినటువంటి పరిస్థితి ఇవాళ అనంతపురం జిల్లాలో ఉంది. మరోపక్క ఈవేళ బోరు బావుల కింద అంతో ఇంతో ఈవేళ మరి నీళ్ళు వస్తున్నటువంటి బోరు బావుల కింద పంటలు పెడితే ఆ యొక్క పంటలకు కూడా ఈవేళ విద్యుత్ కోతల వల్ల ఆ పంటలన్నీ కూడా నష్టపోవడం జరిగింది. మరోపక్క ఈవేళ హెచ్ఎల్సీ నుంచి మనకు నీళ్ళు వస్తాయి. హెచ్ఎల్సీ కెనాల్ నుంచి ఈవేళ దాదాపు లక్షలాది ఎకరాలకు ఆయకట్టు ఉంది. ఈవేళ మొత్తం అంతా కూడా వాళ్ళు చెప్తా ఉన్నారు, నీటిపారుదల శాఖ వాళ్ళు, హెచ్ఎల్సీ అధికారులు చెప్తా ఉన్నారు, హెచ్ఎల్సీకి నీళ్లు రానటువంటి పరిస్థితి ఉంది. ఈవేళ వరి నాట్లు కూడా వేయొద్దని చెప్తా ఉన్నారు. అంటే ఈవేళ హెచ్ఎల్సీ కూడా ఈవేళ బీడు పెట్టుకోమని ఈవేళ అధికారులు చెప్తా ఉన్నారంటే ఈవేళ అనంతపురం జిల్లాలో
అన్ని రకాల పంటలకు ఇవాళ సంపూర్ణంగా ఇవాళ మొత్తం అంతా కూడా నష్టపోయినాయి. అందుకోసం అనంతపురం జిల్లా సంపూర్ణంగా కరువును అనుభవిస్తూ ఉంది. అందుకోసం ఈవేళ రాష్ట్ర ప్రభుత్వం తక్షణమే అనంతపురం జిల్లాని కరువు జిల్లాగా ప్రకటించమని అడుగుతూ ఉన్నాం. ఎందుకంటే ఈవేళ 30 సంవత్సరాల నుంచి ఎప్పుడూ లేనటువంటి పద్ధతుల్లో ఈవేళ లోటు వర్షపాతం ఉందనేసి ఈవేళ శాస్త్రవేత్తలు చెప్తా ఉన్నారు. మరి ఇంత పెద్ద ఎత్తున అనంతపురం జిల్లాలో ఈవేళ మొత్తం అంతా కూడా రైతులు నష్టపోతూ ఉంటే ప్రభుత్వంలో ఉన్నటువంటి పెద్దలు ఎవరు కూడా ఈ వైపును చూడడం లేదు. ఈవేళ రుణభారం పెరిగిపోతూ ఉంది. ఈవేళ అనంతపురం జిల్లాలో గత సంవత్సరం కూడా అధిక వర్షాల వల్ల పంటలు నష్టపోయినాయి. అంతకుముందు దాదాపు అనేక సందర్భంలో ప్రతి సందర్భంలో కూడా ఈవేళ అనంతపురం జిల్లాలో ప్రకృతి వైపరీత్యాల్లో పంటలు నష్టపోతూ ఉన్నాయి. దాని ద్వారా ఈవేళ రైతులు రుణభారం మోపుతూ ఉన్నారు. ఇవాళ రైతుల యొక్క పెట్టుబడులన్నీ కూడా పోతూ ఉన్నాయి. అప్పుల మీద అప్పులు పెరిగిపోతూ ఉన్నాయి. ఇప్పటికే అనంతపురం జిల్లాలో ఈ వైఎస్ఆర్ ప్రభుత్వం వచ్చిన తర్వాత దాదాపు 600 మంది రైతులు రుణభారం మోయలేక ఆత్మహత్యలు చేసుకుంటూ ఉన్నారంటే ఈ జిల్లాలో పరిస్థితి ఏ రకంగా ఉందో ఇవాళ పాలకులు ఆలోచన చేయాలా. ఇప్పుడే అసెంబ్లీ జరుగుతూ ఉంది. ఇవాళ అసెంబ్లీ జరుగుతూ ఉంటే ఇంత భయంకరమైనటువంటి పరిస్థితులు అనంతపురం జిల్లాలో ఉంటే ఇవాళ అసెంబ్లీలో చర్చించడానికి ఇవాళ ఎవరు కూడా ముందుకు రావడం లే. జిల్లాలో 12 మంది ఎమ్మెల్యేలు ఉన్నారు. ఇవాళ వాళ్ళందరూ కూడా అసెంబ్లీకి హాజరవుతూ ఉన్నారు. మరి ఇవాళ ప్రజల తరపున అనంతపురం జిల్లా ప్రజల తరపున మీరు ఏమన్నా అసెంబ్లీలో గొంతు విప్పుతా ఉన్నారనేసి ఈవేళ ఈ జిల్లా ప్రజల తరపున అడుగుతూ ఉన్నాం. మీరు కొట్లాడడానికే సరిపోతూ ఉంది. ఒక పార్టీ మీద ఇంకో పార్టీ విమర్శ చేయడానికే సరిపోతూ ఉంది. కానీ ఇవాళ దేశానికి అన్నం పెడుతున్నటువంటి అన్నదాతలు ఆత్మహత్యలు చేసుకుంటూ ఉంటే అన్నదాతకు కష్టం వస్తే ఆ కష్టాన్ని మాట్లాడలేనటువంటి పార్లమెంట్ అసెంబ్లీ సభ్యులు మరి ఎవరి కోసం ఉంటా ఉన్నారో ఆలోచన చేయాలా. అందుకోసమే ఈరోజు రేపటి వరకు అసెంబ్లీ జరుగుతూ ఉంది. తక్షణమే అనంతపురం జిల్లాని మరి కరువు జిల్లాగా ప్రకటించడానికి అసెంబ్లీలో చర్చించమని ఈ సందర్భంగా డిమాండ్ చేస్తూ ఉన్నాం. ఏది ఏమైనప్పుడు కూడా వరుస కరువులతో వరుస ఇబ్బందులతో అనంతపురం జిల్లా రైతులు ఈ రకమైనటువంటి ఇబ్బందులు పడుతూ ఉన్నారు. అందుకోసమే వీళ్ళని ఆదుకోవాలి. మరోపక్క ఈవేళ మనం చూసినాం అనంతపురం జిల్లాలో మరి టమోటా రైతులు మరి 200-300 పోతా ఉందని పెద్ద ఎత్తున మీడియాలు మొత్తం అంతా కూడా బ్రహ్మాండమైన ప్రచారం చేశారు. కానీ ఈరోజు టమోటా మొత్తం అంతా కూడా రైతులు ఇవాళ మార్కెట్ సదుపాయం లేక ఇవాళ రోడ్ల మీద పారేస్తూ ఉన్నారు. మరి ఇప్పుడు వాళ్ళకి ఎవరో మరి న్యాయం చేస్తారో మరి ఆలోచన చేయాలనేటువంటి అవకాశం ఇవాళ అధికారులు చెప్పాల్సిన అవసరం ఉంది. అందుకోసమే ధరల స్థిరీకరణ నిధి అనేది ముఖ్యమంత్రి గారు ఆర్భాటంగా చెప్పారే తప్ప ఇవాళ ధరలు పెరిగినప్పుడు ధరలు తగ్గినప్పుడు ఇదొక ధరల స్థిరీకరణ నిధి అనేది అవసరం ఏర్పడుతుంది. కానీ ఆ యొక్క ధరల స్థిరీకరణ నిధి అనేది ఎక్కడ కూడా కనిపించడం లేదు. అందుకోసమే అన్ని రకాలుగా అనంతపురం జిల్లాలో రైతులు ఇబ్బందులు పడుతూ ఉన్నారు. అందుకోసమే అనంతపురం జిల్లాని కరువు జిల్లాగా తక్షణమే ప్రకటించాలి. కరువు సహాయక చర్యలు చేపట్టాలి. ఇవాళ బ్యాంకుల్లో ఉన్నటువంటి రైతులకు అన్ని రకాల అప్పులని రద్దు చేయాలి. అదేవిధంగా పంటల వారీగా ఎకరాకు 30,000 రూపాయలు తగ్గకుండా నష్టపరిహారం ఇవ్వాలనేసి ఇవాళ మేము కమ్యూనిస్ట్ పార్టీ రైతు సంఘంగా డిమాండ్ చేస్తా ఈ ఆందోళన కార్యక్రమం నిర్వహిస్తూ ఉన్నాం. ఇప్పటికైనా ప్రభుత్వం స్పందించి ఈ సమస్యను పరిష్కరించాలి. లేకపోతే ఈ జిల్లా రైతాంగాన్ని కాపాడడం కోసం చలో అమరావతి కార్యక్రమానికి పిలుపునివ్వడానికి కూడా మేము సిద్ధంగా ఉంటామని, దీనికోసం అన్ని రైతు సంఘాలని రాజకీయ పార్టీలని కలిసి వచ్చే ప్రజా సంఘాలని కలుపుకొని అనంతపురం జిల్లా రైతాంగాన్ని కాపాడడం కోసము మరి పెద్ద ఎత్తున పోరాటానికి సిపిఐ రైతు సంఘము పిలుపునిస్తూ ఉందని మరి ఈ సందర్భంగా తెలియజేస్తా. ఇప్పటికీ ఇవాళ అనంతపురం జిల్లాని కరువు జిల్లాగా ప్రకటించి రైతులకు అన్ని రకాల రుణాలు రద్దు చేయాలనేసి, అదేవిధంగా పంటల వారీగా పంట నష్టపరిహారం ఇచ్చి కరువు సహాయక చర్యలు వెంటనే చేపట్టాలనేసి భారత కమ్యూనిస్ట్ పార్టీ సిపిఐ ఆంధ్రప్రదేశ్ రైతు సంఘం ఆధ్వర్యంలో ఈరోజు మరి అనంతపురం జిల్లాలో ఉన్నటువంటి అన్ని తహసీల్దార్ కార్యాలయాల దగ్గర ఆందోళన కార్యక్రమం నిర్వహిస్తూ ఉన్నాం. ఎందుకంటే ఈవేళ 30 సంవత్సరాల తర్వాత అట్లాంటి కరువు వచ్చిందనేసి ఈవేళ వ్యవసాయ శాఖ అధికారులు చెప్తా ఉన్నారు. ఇప్పటికీ అనంతపురం జిల్లాలో చాలా భూభాగంలో పంటలు కూడా వేయలేనటువంటి పరిస్థితుల్లో ఉన్నారు. వేసినటువంటి 4 లక్షల ఎకరాల పంటలు వేశామనేసి అగ్రికల్చర్ అధికారులు చెప్తా ఉన్నారు. ఆ 4 లక్షల ఎకరాల్లో వేసినటువంటి అన్ని రకాల పంటలన్నీ కూడా పూర్తిగా ఎండిపోవడం జరిగింది. అదేవిధంగా మరోపక్క ఈవేళ బోరుబావులకి ఉన్నటువంటి పంటలన్నీ కూడా విద్యుత్ కోతల వల్ల ఆ పంటలను కూడా ఎండిపోవడం జరిగింది. మరోపక్క హెచ్ఎల్సి కెనాల్ నుంచి వస్తున్నటువంటి నీళ్లను కూడా వాడుకోవద్దనేసి ఇవాళ రైతులకు చెప్తా ఉన్నారు. మీరు వరి నాట్లు వేయొద్దని చెప్తా ఉన్నారు. అందుకోసమే అనంతపురం జిల్లాలో సంపూర్ణమైనటువంటి కరువు వచ్చేసింది. అందుకోసమే తక్షణమే అసెంబ్లీ జరుగుతూ
ఉంది కాబట్టి ఈ యొక్క అసెంబ్లీలోనే అనంతపురం యొక్క రైతుల యొక్క ఆక్రందన వినిపించే పద్ధతులుగా ఈ జిల్లా ప్రజాప్రతినిధులు వెంటనే చొరవ తీసుకొని చర్చించి అనంతపురం జిల్లాని తక్షణమే కరువు జిల్లాగా ప్రకటించి కరువు సహాయక చర్యలు చేపట్టాలని, అదేవిధంగా అనంతపురంలో రైతుల అప్పులను కూడా రద్దు చేసి పంటల వారీగా ఎకరాకు 30,000 రూపాయల నష్టపరిహారం ఇవ్వాలనేసి డిమాండ్ చేస్తూ ఉన్నాం. ఈ సమస్య పరిష్కారం కాకపోతే భవిష్యత్తులో అన్ని రాజకీయ పార్టీలను, ప్రజా సంఘాలని, రైతు సంఘాలని కలుపుకొని చలో అమరావతి కార్యక్రమం నిర్వహించడానికి కూడా ఆంధ్రప్రదేశ్ రైతు సంఘం సిపిఐగా మేము ఈ యొక్క అందరిని కూడా కలుపుకొని ఉద్యమిస్తామని ఈ ప్రభుత్వాన్ని హెచ్చరిస్తూ ఉన్నాం.